반갑습니다. 거제 꼴박맨입니다. 오늘은 장승부 총바위 쪽에 지금 이제 바로 옆에 이쪽에 보이는 데가 총바위입니다. 총바위고 제 바로 좌측에 보시면 기차바위에 있고 중간에 장님 영상에 보시면 뱅에돔 친다고 여기 들어와가 한번 한 적이 있습니다. 있는데 오늘은 참돔을 대상으로 왔습니다. 제가 요즘에 좀 뜸합니다. 날이 너무 더워서 9월부터 갈까 하다가 거의 태풍이 지나가고 그러고 난 다음에 그렇게 전에는 이번 태풍은 그렇게 비가 많이 안 왔죠. 안 오고 서해안 쪽으로 많이 왔는데 이쪽 거제 쪽에는 거의 오지를 않았어요. 그러다 보니까 하구뚝도 열지를 안 했고 그러다 보니까 물색도 아주 좋습니다. 아주 좋고 오늘 어떤 그림이 될런지 한번 열심히 해보겠습니다. 원래 9월부터 해가지고 이제 뱅에돔하고 감성돔을 위주로 촬영을 하려고 생각을 하고 있었는데 지금 뭐 감성돔 하기도 좀 어중간한 시기고 그래서 참돔으로 하려고 나와 있습니다. 원래 여기는 날물에 잘 됩니다. 날물에. 근데 지금 12시부터 뜰물입니다. 지금 시간이 오후 1시가 약간 넘었는데 어떤 상황이 될런지 오늘 뜰물이 오늘 7시가 만들거든요. 만드니까 이제 초들이 받치고 있으니까 뜰물에 어떤 그림이 놀는지 한번 최선을 다해 보겠습니다. 오늘 사용할 채입니다. 낚싯대는 1.6코대입니다. 1.6코대에 원줄 3호, 목줄 3호 이렇게 했어요. 하고 항상 참돔이나 감성돔이나 저는 비슷하게 치죠. 끝신바리지에 밑에 산디 수중지를 달았어요. 달고 이렇게 채비를 마무리를 했습니다. 과연 오늘 어떤 그림이 놀는지 한번 최선을 다해 보겠습니다. 자, 시작해 볼게요. 물이 어디로 가노? 예, 물은 지금 현재 저 정면에서 제 쪽으로 다가오네요. 다가오면서 채비가 안착이 되고 있네요. 네, 지금 이제 미끼는 크릴로 넣었어요. 오늘 대체 미끼로 청개비를 들고 왔거든요. 왔으니까 안 되면은 청개비를 또 넣어 보겠습니다. 예, 자부가 많습니다. 미끼 안 사러 오네요.
예, 왔습니다. 뭘까요? 예, 참돔입니다. 참돔. 예, 사이즈는 한 35나 되겠네요. 예, 사이즈가 재보니까 한 40 정도 놉니다. 40. 예, 지금 미끼는 청개비를 쓰고 있어요. 크릴로 쓰니까 미끼가 없어지더라고요. 그래서 자브가 있는 것 같고 그래서 지금 이제 청개비를 가지고 낚아냈습니다. 참돔 낚시 하실 때는 청개비가 좀 유리한 면이 있습니다. 그리고 미끼가 최대한 오래 살아 있으려고 그러니까 보통 청개비를 쓰시면 좋은 그게 돼요. 개체 미끼가 잘 되고 그러니까 출조하실 때 청개비 한 통 정도는 사가지고 가시면 좋을 것 같아요. 왔습니다. 예, 이거는 참돔 막아야 되네. 막아야. 이거는 바로 방생할게요. 더 커서 보자.
빠지겠습니다. 오, 저 찹니다. 아이가 이 바이크. 아, 큰 놈인데. 예, 빠져버렸습니다. 예, 꽤 크네요. 저거는 한 50이나 될 것 같은데, 아깝습니다. 또 오겠죠, 뭐. 뭐씩 물고 있습니다. 먹고 물류 쓰기고. 예, 아가야네, 이거 아가야. 바로 방생합니다. 네, 오늘 영상은 이걸로 마치도록 할게요. 물이 이쪽 총바위 쪽으로 갈 때는 입질이 거의 없네요. 없고, 지심도 쪽으로, 서가 있는 위치에 지심도 쪽으로 갈 때 입질이 좋습니다. 아까 큰 놈이 아깝습니다. 좀 설 걸리는 것 같은데, 거기 너무 아깝네요. 아깝고, 여하튼 날이 많이 무덥습니다. 무더우니까 정말 건강관리 잘 하시고요. 될 수 있는 대로 오후 출조 이렇게 해가지고 잠깐 한물대 정도 보고 가시는 게
좋을 것 같아요. 여하튼 무더운 여름날 건강관리 잘 하시고, 또 내일은 어디로 갈는지 모르겠지만 내일도 출조 예정이 돼 있으니까 내일도 참돔을 당해서 갈 겁니다. 그러니까 또 내일 조과물이 나오면은 또 영상 올리도록 하겠습니다. 네, 오늘 시청해 주셔서 감사합니다.